ఉత్తరాఖండ్ లో ఘోర ప్రమాదం చోటు చేసుకుంది. ఓ మినీ బస్సు అల్కనంద నదిలో పడి ఒకరు మృతి చెందగా 10 మంది గల్లంతయ్యారు. మరో 7 గాయాల పాలయ్యారు. ప్రమాద సమయంలో బస్సులో 18 మంది ఉన్నట్లు సమాచారం. రుద్రప్రయాగ్ జిల్లా గేతిర్ వద్ద ఈ ప్రమాదం జరిగింది. వెంటనే స్థానికులు కొందరిని రక్షించారు. ప్రస్తుతం ఎన్డీఆర్ఎఫ్ పోలీసులు అధికారులు సహాయక చర్యలు చేపట్టారు. దీనిపై మరిన్ని వివరాలు తెలియాల్సి ఉంది. बस है कि